วินาทีแรกที่บอสโจ ยมนินทร์ ผู้บริหารสมองเพชร พบน้องธิดาลาวครั้งแรก ก็เอ่ยคำนี้ออกมาว่า เทพธิดาลาวสาวฝั่งซ้าย ว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันกับข้อยเจเบาลาว คลิปนี้พวกเฮายังไปตามติดชีวิตของธิดาลาว ที่เข้าไปช่วยการช่วยงานบุญกฐินอยู่ที่บ้านหนองคู อาณาจักรอุ๋งอิ๋งเพชรบ้านแพง ก้าวขาเข้าไปก็ได้รับการตอบรับอย่างล้นหลาม โดยเฉพาะพ่อกานต์ชัย พ่ออาชิตะ ซึ่งพ่ออาชิตะเป็นพ่อฮักของอุ๋งอิ๋งเพชรบ้านแพง และพ่ออาชิตะก็ฮู้ด้วยว่าน้องธิดาลาวเป็นไผมาจากไส เพิ่นกำลังกล่าวในงานอยู่พอดี เห็นมาปุ๊บก็บอกให้พ่อภูศรีวิไลนำเอาน้องธิดาลาวมา เขาเอิ้นว่ามาแนะนำตัวบอกพี่บอกน้องแด่ว่าซั่น โอ้ พ่ออาชิตะ นั่นหมายความว่าพ่ออาชิตะก็ติดตามน้องธิดาลาวอยู่นั่นเอง ผู้ต่อมาก็คือพ่อกานต์ชัย พ่อกานต์ชัย แล้วผู้ล่าสุดบ่คิดบ่ฝันว่าบอสโจ ยมนินทร์ จะให้การสนใจน้องธิดาลาวขนาดนี้ ความจริงแล้วบอสโจ ยมนินทร์ลาวก็นั่งอยู่แถวหน้า และสำเร็จเสร็จสิ้นพิธีลาวก็กำลังสิย่างออกมา พ่อภูศรีวิไลก็เลยว่านำพาลูกพาเต้าไปกราบไปไหว้ ไปนบไปไหว้ ไปขอพร ซึ่งเป็นประเพณีอันดีงามของคนลาวคนไทยเฮาอยู่แล้วละ เพราะว่าบอสโจ ยมนินทร์ก็เป็นผู้บริหารสมองเพชร ถือว่าเป็นอันดับหนึ่งเรื่องวงโซเชียล เพราะฉะนั้นเอาน้องธิดาลาวไปทักทายสบายดี นั่นมันสมควรแล้ว และบอสโจก็น่าจะเห็นข่าวๆ ผ่านๆ แล้วละ ท่านผู้ชม FC แฟนคลับ แล้วบอสโจก็ได้สั่งได้สอนน้องธิดาลาว โอ้ย มีแต่คำดี มีแต่คำม่วน มีแต่คำบอกว่าให้ฝึกฝนหล่อหลอมเนาะ เดี๋ยวกะโด่งเดี๋ยวกะปัง ภายใต้การนำพาของพ่อภูศรีวิไล ว่าซั่นเด้ อยากให้ทุกคนไปชมคลิปนี้สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เอาเทพธิดาลาว ธิดาลาว จักปีแล้ว ตอนนั้นที่ซ้อมกอดคอหนู โอ้ ธิดาลาว เสียงดีมากนะ เรื่องของพ่อภูเนาะ ผู้สร้างผู้ปั้นผู้แต่ง ดูแลลูกดูแลหลาน ปังๆ แล้วลูกเด้อ คนเยอะๆ เดี๋ยวพ่อภูภาพตัว หนึ่ง สอง ตั้งใจเอา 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 เอาความใฝ่ฝันของตัวเองนั่น จะไม่วายบอสโจแล้ว ครับ ไม่เห็นกัน ถ้ารอบนั้นก็ไม่เห็นนะครับ รอบนี้ก็ไม่เห็น อันนี้ตรงนี้มาจากไหน มาจากสารคาม โอ้ อันนี้สารคามหมดนะ อำเภออะไร อำเภอเมือง ซ้อมเป็นนั้นมาถ่ายแล้วก็ซ้อมก่อน ธิดาลาว อยู่ในนี้ จากพี่น้องฝั่งซ้าย โอ้ กำลังดัง ครับ โอ้ น้องยังก็น้องเทพธิดาลาว โอ้ จักปีแล้วลูก ฮะ โอ้ 11 ปี 11 ปี ตั้งใจเอาเด้อลูกเด้อ อยู่กับพ่อภูเนาะ เอาพ่อภูผู้สร้างผู้ปั้นผู้แต่ง ดูแลลูกดูแลหลาน ปังๆ เด้อลูกเด้อ ฝึกฝนเยอะๆ เดี๋ยวพ่อภูกับพาปังลูก เอาตั้งใจเอา ตั้งใจเอา ตั้งใจเอา ทำความใฝ่ฝันของตัวเองนั่นแหละ ตั้งใจเอา อย่ามาไหว้บอสโจโดนแล้ว ครับ บ่เห็นกัน ครับ บ่เห็นกัน มารอบนั้นก็บ่เห็น นะครับ รอบนี้จังก็มีโอกาสได้เห็น อันนี้ตรงลิงก์มาจากไสก่อน มาจากสารคาม โอ้ อายุสารคามบ่เนี่ย อำเภอใด อำเภอเมือง ศิลปินนะครับ ศิลปินสาวน้อยวัย 11 ปี จากพี่น้องฝั่งซ้าย เห็นบ่ล่ะทุกคน อยู่ในแวดวงการหมอลำ บ่ว่าจะฝั่งซ้ายหรือฝั่งขวาเนาะ ถึงแม้นว่าคนนั้นจะดังหรือบ่ดัง เวลาเฮาไปร่วมงานเดียวกัน ไปพบไปพ้อกัน ก็เข้าไปทักทายสบายดีกัน อันนี้มันก็เป็นเรื่องราวที่ดี ตอนนี้ไปบอสโจ ยมนินทร์ ได้เห็นผ่านหน้าผ่านตาคำว่าน้องธิดาลาวแล้ว ตอนนี้ไปก็ขอให้น้องธิดาลาวฝึกฝนหล่อหลอมบึกบืนตนเอง ถ้าหากว่าอยากมีโอกาสฮับเชิญไปยืนอยู่บนเวทีระดับต้นๆ ของเมืองไทยอย่างสาวน้อยเพชรบ้านแพง ก็ต้องบึกบืนเนาะ ให้มันโด่งมันดัง ฮ้องเพลงให้มันม่วน ม่วนแล้วก็ม่วนอีกตื่ม ต้องสู้ชนพยายามเนาะ แล้ววันหนึ่งมันจะเป็นวันของเจ้า อาจจะถูกฮับเชิญไปสาวน้อยลำเพลินโชว์ สาวน้อยเพชรบ้านแพงวงหนึ่ง หรือวงอื่นๆ ท่านผู้ชม FC แฟนคลับ เรื่องราวในอนาคตมันบ่แน่นอน แต่ก็ขอให้น้องและพ่อภู ศรีวิไลต้องได้สู้ชน ที่สำคัญ FC แฟนคลับของน้องธิดาลาวก็ต้องร่วมแรงร่วมใจกันผลักดันเนาะ คันถ้ามีแต่พ่อภูกับแม่เพิ่งผลักดันให้ตุ้ยมันก็บ่เกิดขึ้น ถ้าบ่มีพ่อๆ แม่ๆ ซัพพอร์ต แล้วก็กดไลค์กดแชร์ มีแต่ผู้ปั้นกับศิลปิน บ่มีคนชม บ่มีคนเบิ่ง มันก็ส่ำเก่า มันก็ส่ำเก่า ถ้ากรณีว่ามีคนปั้นกับศิลปินเนาะ จากโนเนม แต่ถ้ามีคนเบิ่ง มีคนสนใจ พากันกดแชร์ไปหลายๆ หาแต่ละมื้อนี่เห็นคลิปเห็นข่าวเกี่ยวกับน้องธิดาลาวนี่ พวกเจ้าแชร์โลด หาพวกเจ้าแชร์โลด แชร์ไปมื้อละ 10 10 คลิปโลด จากผู้ที่เขาเห็นแล้วเขาปัดผ่าน ปัดผ่าน ปัดผ่าน เดี๋ยวเขาก็ติดตามเอง ยกตัวอย่างคือข้อยเจบ่าวลาวนะ เห็นคลิปน้องธิดาลาวตั้งแต่บ่าวภู ศรีวิไลดีดกีตาร์แต้วแต้วแต้วนะ กับน้องธิดาลาวฝึกฮ้องเพลงพุ้นน่ะ เจบ่าวลาวก็บ่ได้สนใจเลย ปัดผ่าน ปัดผ่าน บ่ม่วนว่าซั่น ปัดผ่าน หน้าตาบ่ดี ปัดผ่าน ตอนนั้นน่ะบ่ได้ศึกษาโดยละเอียดเด้ จากมันเด้งขึ้นมาหลายมื้อต่อหลายมื้อ พอมีคนแชร์เด้ แชร์เข้ามา แชร์เข้ามา มันเด้งมาหลายมื้อต่อหลายมื้อ อ้าว ไปเตะสะดุดใจ ชื่อคำว่าธิดาลาว สรุปแล้วมันเป็นคนลาวหรือคนไทยแท้ อันนี้แหละจุดเริ่มต้นเฮ็ดให้เจบ่าวลาว เพราะว่ามันเด้งขึ้นมาหน้าทุกมื้อ เพราะฉะนั้นแล้วฝากฝัง FC แฟนคลับของเจบ่าวลาว ของน้องธิดาลาว ที่มาติดตามช่องเจบ่าวลาว ก็หลายหมื่นเติบ เห็นคลิปเจบ่าวลาว กรุณากดแชร์ไปแน่ กดแชร์ไป แชร์ไปจนให้หมู่เพื่อนซุมเจ้าผู้ที่เขาบ่ฮู้จักธิดาลาวจนรำคาญ รำคาญแล้วเขาก็สิมาเข้าเบิ่งมันแม่นไผกันแท้ หมู่เพื่อนเฮาคือพากันติดตามแท้หั้นน่ะ จะเข้ามาเบิ่ง หลังจากนั้นน้องธิดาลาวก็จะได้ผู้ติดตามเพิ่ม ในเมื่อได้ผู้ติดตามเพิ่ม นั่นหมายความว่าจั่งใด น้องธิดาลาวก็จะโด่งดังเพิ่มขึ้น เพิ่มขึ้น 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 นั่นเอง ท่านผู้ชม เอ้า ก็หวังว่าค่ำคืนนี้มันจะเป็นค่ำคืนแห่งความสุขของน้องธิดาลาว ได้มาเฮ็ดบุญศีลกินทานกับศิลปินที่ตนเองมักเป็นไอดอลอีกคนหนึ่ง ถ้าหากว่าได้ขึ้นเวทีในค่ำคืนนี้นำกัน น้องก็คงจะบ่ลืมบุญลืมคุณ และก็จะบ่มีวันลืมในงานกฐินในปีนี้ ปีนี้เป็นงานที่เขาเอิ้นว่ามาซ่วยเอื้อย บ่ได้ถูกฮับเชิญมา แต่ข้อยหวังว่าปีหน้าถ้าอุ๋งอิ๋งเพชรบ้านแพงยังเฮ็ดอยู่ อาจจะมาในนามศิลปินฮับเชิญก็เป็นได้ ถ้าหากว่ากระแสน้องธิดาลาวยังโด่งดังเปรี้ยงปังแบบนี้ตลอดไป ฝากคลิปนี้ไว้ในอ้อมกอดอ้อมอกอ้อมใจ FC ธิดาลาวทั่วฟ้าเมืองไทยทั่วโลกกันแล้วกัน ให้ทุกคนกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี